పర్సనాలిటీ డెవలప్మెంట్ ఎవరు చెప్తారు? పర్సనాలిటీ డెవలప్మెంట్ అంటే ఏంటి ఎవరు చెప్తారు? ఎవరికైనా అవకాశం ఇస్తున్నాను, ఇక్కడికి వచ్చి నా పక్కన నిమిషం మాట్లాడే అవకాశం ఎవరు వస్తారు? చిన్న అవకాశం కాదు, లైఫ్ టైం గుర్తుండిపోతుంది మీకు. స్టూడెంట్స్ కి అవకాశం ఇస్తున్నాను, స్టూడెంట్స్ కి చిన్న ఆపర్చునిటీ కాదు, ఇంత పెద్ద మందులు మీరు వచ్చి మాట్లాడి వెళ్తారు. స్టూడెంట్స్ కమాన్ క్విక్. వచ్చామా? ఇద్దరికి సార్ మీరు ఇద్దరండి, మీ ఇద్దరు కూడా అండి. ఎస్ ఇటు వచ్చారు. ఎస్ వ్యక్తిత్వ నిర్మాణము అంటే ఏంటి? పర్సనాలిటీ డెవలప్మెంట్ అంటే ఏంటి? మనల్ని మనం నిర్మించుకోవడం, మన జీవితంలో ఎట్లా ఉండాలనేది మనం ఒక ఏం పెట్టుకొని మనం చేసే పద్ధతి, మనం చేసే ప్రకారం దాన్ని బట్టి మనం నడిచే పద్ధతిని చూసి మనం నేర్చుకోవడం, వేరొళ్ళతో పాటు నేర్చుకోవడం, మరియు మనం సొంతంగా మన లైఫ్ స్టైల్ ఎట్లా ఉంది, మన పర్సనాలిటీ సొంతంగా మనం చూసుకోవాలి. మన వీక్నెస్ ఏది అని చూసుకోవాలి, మనం దాన్ని డెవలప్ చేసుకోవాలి. అదే మనం పర్సనాలిటీ డెవలప్. అలా సరిపోదు, నిల్చొని కొట్టాలి. ఇప్పుడు ఇలా సరిపోదు, నిల్చొని క్లాస్ కొట్టాలి. థ్యాంక్ యూ. ఎందుకో తెలుసా? స్టేజ్ మీద వచ్చి మాట్లాడేది క్లాప్స్ కొట్టాల్సిందే. అవును, దట్ ఈస్ కూర్చో, నిల్చో, అందరూ మాట్లాడండి. వాట్ ఈస్ పర్సనాలిటీ బిల్డింగ్? వాట్ ఈస్ పర్సనాలిటీ డెవలప్మెంట్? పర్సనాలిటీ డెవలప్మెంట్ అంటే ఫస్ట్ గా మనం ఎవరితో ఎలా మాట్లాడాలి, ఎలా గౌరవించాలి, అసలు మనం కరెక్ట్ గా ఉన్నామా లేదా, ఒక క్లారిటీ ఉందా లేదా అనేది పర్సనాలిటీ డెవలప్మెంట్ కిందకి వస్తుంది. ప్లస్ ఎలా మాట్లాడితే వాళ్ళు హర్ట్ అవ్వకుండా ఉన్నారు, మనం ఎలా మాట్లాడాలి అన్న క్లారిటీ, మన వల్ల ఇతరులు సంతోషంగా ఉన్నట్టు చూసుకోవడం, అది పర్సనాలిటీ డెవలప్మెంట్ కింద వస్తుంది అని నేను అనుకుంటున్నాను. సరిపోదు, నిల్చొని నాకు తెలిసి పెద్దవాళ్ళు కూడా గౌరవిస్తారని అనుకున్నారు చిన్నపిల్లలు. వెరీ గుడ్, థ్యాంక్ యూ. ఎందుకంటే ఓ మాట చెప్పనా, లైఫ్ లో రెండు రకాలు ఉంటారు ప్రజలు. రెండు రకాలు. ఎన్ని రకాలు? ప్రజలు రెండు రకాలు. ఒకటి సక్సెస్ అయ్యేవాళ్ళు, రెండోది క్లాప్స్ కొట్టేవాళ్ళు. అర్థమైందా? కొంచెం అర్థమైందా? అయితే ఇంకో మాట చెప్తాను, ఇక్కడున్న ప్రతి వ్యక్తికి కూడా స్టేజ్ మీదకి రావాలనే ఉంది. ఎస్ ఆర్ నో? ఎస్. కానీ మిమ్మల్ని ఎవరో కాళ్ళకి సంఖ్యలు వేసేసి కట్టేశారు. ఎవరది? నేనే, నువ్వే. నీకు నువ్వే శత్రువువి, నీకెవరూ శత్రువు కాదు. నువ్వే ఆపుకుంటున్నావు. ఇప్పుడు నువ్వు ఇక్కడ ఉండాల్సిన వాడివి తెలుసా? నువ్వు అక్కడ ఉన్నావు. ఇప్పుడు నువ్వు ఇక్కడ ఉండాల్సిన వాడివి. యాక్చువల్లీ పొజిషన్ అది, నువ్వు అక్కడ ఉన్నావు. ఎందుకో తెలుసా? నిన్ను నువ్వు ఆపుకున్నావు. లేదు సార్, నేను వెనక ఉన్నాను, వాళ్ళు ముందున్నారు. కాదు, వీళ్ళు వెనక నుంచే వచ్చారు. వీళ్ళు ఎక్కడో వెనక నుంచి నడుచుకుంటూ వచ్చారు. మనం చూడట్లేదు, చూసినా పట్టించుకోవట్లేదు. ఎసారు నెక్స్ట్ అవకాశం వస్తే నేను వస్తాను అని ఎవరైతే నిజమా? ఓహో, కమా మీరు చెప్పండి. నాకు తెలిసింది నేను చెప్తాను, చదువుకుంది నేను చెప్తాను. ఇక్కడ అందరికీ అది తెలిసే ఉంటుంది, అదొక సబ్జెక్ట్ నుంచి వచ్చిన ఆన్సర్. పర్సనాలిటీ డెవలప్మెంట్ అంటే సాంఘిక నైపుణ్యం కలిగి ఉండాలి, మానసికంగా దృఢంగా ఉండాలి, పరిపక్వత కలిగి ఉండాలి, నైతిక విలువలను కలిగి ఉండాలి. ఇవన్నీ కలిగి ఉంటేనే అది పర్సనాలిటీ డెవలప్మెంట్ అవుతుందని నేను నమ్ముతున్నాను. చెప్పాల్సిన అవసరం లేదు, మాకు తెలుసు. ఇన్నిసార్లు నిల్చోవడం కన్నా ఒక్కసారి నిల్చోటి ఇక్కడికి వస్తే అయిపోయేదిగా. అవునా కదా? ఎస్, వెరీ గుడ్. గ్రూప్ ఫోటో తీసుకోండి మా నలుగురిది. గ్రూప్ ఫోటో ఇలా పెట్టండి. సక్సెస్ ఏంటది? షేపింగ్ పర్సనాలిటీ. నిజంగా చెప్పాలంటే ఇంతకుముందు మనం మాట్లాడుకున్నాం, ఒక మనిషి యొక్క మాట్లాడే విధానం, కమ్యూనికేషన్. ఒక మనిషి
మాట్లాడే విధానం, ఎలా మాట్లాడుతున్నాడు, 10 మందితో ఎలా పలకరిస్తున్నాడు, ఎలా మాట్లాడుతున్నాడు, ఎలా పలకరిస్తున్నాడు, దట్ ఈస్ పర్సనాలిటీ. ఎలా బిహేవ్ చేస్తున్నాడు, దట్ ఈస్ పర్సనాలిటీ. ఎదుటి వ్యక్తి నుంచి ఎలా ఆలోచిస్తున్నాడు, దట్ ఈస్ పర్సనాలిటీ. తన మానసిక పరిపక్వత ఎలా ఉంది, దట్ ఈస్ పర్సనాలిటీ. సార్ నో, ఇవన్నీ కూడా ఉన్నాయి. నిజంగా చెప్పాలంటే పర్సనాలిటీ అనేది ఒక 2 రకాలని చెప్పొచ్చు, 2 టైప్స్ మనం డివైడ్ చేయొచ్చు. ఏంటది 2 టైప్స్ ఆఫ్ పర్సనాలిటీ ఏమేమి ఉంది అంటే, ఒకటి ఎక్స్టర్నల్ పర్సనాలిటీ, ఇంకోటి ఇంటర్నల్ పర్సనాలిటీ. ఎక్స్టర్నల్ పర్సనాలిటీలో ఏమేమి వస్తాయి చెప్పండి. ఎక్స్టర్నల్ పర్సనాలిటీ అంటే బయటికి కనబడే పర్సనాలిటీ. మీ డ్రెస్సింగ్ ఎలా ఉంది, మీ మాట తీరు ఎలా ఉంది, మీ చూపు ఎలా ఉంది, మీ బిహేవియర్ ఎలా ఉంది, ఓకే, మీ స్కిల్స్ ఎలా ఉన్నాయి, మీ నాలెడ్జ్ ఎలా ఉంది, ఇవన్నీ కూడా బయటికి కనిపిస్తాయి. బయటికి కనబడేటువంటి ఎక్స్టర్నల్ పర్సనాలిటీ. ఒక ట్రీని ఎగ్జాంపుల్ గా తీసుకుంటే బయటికి కనిపించే పర్సనాలిటీ ఉంది, ఇంకోటి ఇంటర్నల్ పర్సనాలిటీ, బయటికి కనబడే పర్సనాలిటీ. ఒక చెట్టును చూసారంటే ఎప్పుడు కూడా దాని రూట్స్ మీకు కనబడవు, రూట్స్ మాకు కనబడవు, దాని ఇంటర్నల్ పర్సనాలిటీ. ఈ రెండింటిలో అసలు ఇంటర్నల్ పర్సనాలిటీ అంటే ఏంటి? మీ ఆలోచన విధానం, మీ భావాలు, మీ మైండ్ సెట్, మీ పాజిటివిటీ, మీ నెగటివిటీ, మీలోని ఎమోషన్స్ ఇంటర్నల్ గా ఉన్నాయి. అయితే ఇప్పుడు చెప్పండి, ఇంటర్నల్ పర్సనాలిటీ, ఎక్స్టర్నల్ పర్సనాలిటీలో ఈ రెండింటిలో మోస్ట్ ఇంపార్టెంట్ ఏంటి? ఇంటర్నల్ పర్సనాలిటీ. ఎస్ ఆర్ నో? ఎక్స్టర్నల్ కాదా? ఎక్స్టర్నల్ అవసరం లేదా? అంటే ఇలా ఉండాలా? ఇలా ఉండాలంటే అలా ఇంటర్నల్ పర్సనాలిటీ ఉంటే సరిపోతుందా? ఎక్స్టర్నల్ అవసరం లేదా? ఎక్స్టర్నల్ లేకపోయినా పర్లేదు, ఇంటర్నల్ పర్సనాలిటీ ఉండాలి. ఎందుకంటే ఇంటర్నల్ పర్సనాలిటీ ఉంటే ఈ రోజు కాకపోతే రేపైనా చిగురిస్తుంది, ఎక్స్టర్నల్ వచ్చేస్తుంది. అదే ఎక్స్టర్నల్ పర్సనాలిటీ ఎంత చక్కగా ఉన్నా ఇంటర్నల్ పర్సనాలిటీ లేకపోతే ఎక్స్టర్నల్ ఉంది వాడిపోతుంది, ఇక మిగిలి ఉండదు, జీవమే ఉండదు కదా. కానీ ఈ రోజు మనం ఏం చేస్తున్నాం తెలుసా? మన పూర్తి ఫోకస్ ఎక్స్టర్నల్ పర్సనాలిటీ మీదే పెడుతున్నాం. నేను ఎలా కనిపిస్తున్నా, నా బైక్ ఎలా ఉంది, నా సైకిల్ ఎలా ఉంది, నా కార్ ఎలా ఉంది, నా ఫోన్ ఎలా ఉంది, నా ఇల్లు ఎలా ఉంది, నా గెటప్ ఎలా ఉంది, నా మేకప్ ఎలా ఉంది, నా వాచ్ ఎట్లా ఉంది. ఇదే ఎక్స్టర్నల్ పర్సనాలిటీ మొత్తం కూడా. లేని మొత్తం బిల్డప్ చూసుకోవడం ఎక్స్టర్నల్ పర్సనాలిటీ. ఇంటర్నల్ పర్సనాలిటీ ఇల్లే, కానీ ఫోకస్ లేదు. అసలు నా ఆలోచన విధానం ఎలా ఉంది, నాలో హ్యాపీనెస్ ఎలా ఉంది, అవునా, ఎదుటి వ్యక్తి గురించి పట్టించుకునే తత్వం ఎంత ఉంది, ఎలా ఉంది, ఎప్పుడు లేదే. చూడండి, అసలు ఒక వ్యక్తిని అర్థం చేసుకోవాలంటే, ఒక వ్యక్తిని అర్థం చేసుకుంటే ద బెస్ట్ ఎగ్జాంపుల్ మీకు ఇస్తాం. ఒక వ్యక్తిని అర్థం చేసుకోవాలంటే ఎలా అర్థం చేసుకోవాలి, దానికి సంబంధించి మనకి భగవద్గీతలో కురుక్షేత్రంలో ఉన్న రథం ఎంతమందికి తెలుసు? ఎంతమంది చూస్తున్నారు? కురుక్షేత్రంలో ఉన్న సారథ్యం, శ్రీకృష్ణుడు సారథ్యం వహిస్తున్న రథం చూడండి. దీన్ని మనం చూస్తే చాలా చక్కగా వివరించడం జరిగింది ఒక మనిషి యొక్క వ్యక్తిని, వ్యక్తిత్వాన్ని. ఏంటంటే సార్, ఏదైతే రథం ఉందో, రథం కనిపిస్తుంది కదా, ఏదైతే రథం ఉందో ఆ రథం అంట మానవుని శరీరం. క్లారిటీగా వినండి, మనకి చాలా క్లారిటీ వస్తుంది ఇక్కడ. ఓకే, రథము అంటే శరీరము, మన బాడీ. మిమ్మల్ని మీరు ఊహించుకోండి, మీ బాడీ ఊహించుకున్నారా? మీ శరీరం అది రథం. ముందున్నటువంటి గుర్రాలు ఉన్నాయి కదా, అశ్వాలు ఉన్నాయి కదా, 5 గుర్రాలు మన పంచేంద్రియాలు, మన 5 ఇంద్రియాలు ఏమేమన్నా చెప్పండి. మన కళ్ళు ఉన్నాయి, చూస్తున్నాం, చెవులు ఉన్నాయి, వింటున్నాం, నోస్ ఉంది, వాసన చూస్తున్నాం, గాలి పీల్చుకుంటున్నాం, తర్వాత నాలుగు ఉంది, రుచి చూస్తున్నాం, స్పర్శ ఉంది, టచ్ చేస్తున్నాము. ఈ 5 ఇంద్రియాలు, పంచేంద్రియాలు, 5 గుర్రాలు. అయితే ఆ 5 గుర్రాలకు కూడా పక్క ఉంటుంది, కళ్ళం ఉంటుందా లేదా? ఎసారు ఆ కళ్ళం ఏదైతే మనసు, మనిషి యొక్క మనసు, మనిషి యొక్క మనసు. అయితే మనిషి యొక్క మనసు అంటే ఎక్కడ పడితే అక్కడ వెళ్ళిపోతూ ఉంటుంది. మనసు వెళ్ళిన దాకా, వెళ్ళిన ప్రతి దగ్గరికి మనిషి వెళ్ళకూడదు అంటారు. మనసు ఎక్కడికైనా వెళ్తుందో అక్కడ మనిషి వెళ్ళకూడదు. మనసు ఎక్కడికైనా వెళ్ళిపోతుంది, అచ్చేద్దాం, ఇచ్చేద్దాం, వచ్చుద్దాం, రకరకాల ఎక్కడికైనా మనసు వెళ్ళిపోతుంది. మనసు ఏదైతే చెబుతుందో
అక్కడికి కన్ను వెళ్ళిపోతుంది, అక్కడికి చెవులు వెళ్ళిపోతాయి, అక్కడ మన స్పర్శ వెళ్ళిపోతుంది, మన ఇంద్రియాలు అక్కడికి వెళ్ళిపోతాయి. మనసు మనసు అంటే ఏంటి? గుర్రాలకు ఉన్నటువంటి తాడు, కళ్ళం. అయితే ఆ కళ్ళం ఎవరి చేతిలో ఉంటుంది? శ్రీకృష్ణుని చేతిలో ఉంది. ఇక్కడ శ్రీకృష్ణుడు అంటే మన బుద్ధి, మన బుద్ధి వివేకాలు, మన విచక్షణ, మన బుద్ధి వివేకాలు విచక్షణ. ఇప్పుడు ఉదాహరణకి నాకు ఈ టైంలో సినిమా చూడాలి అనిపిస్తుంది. ఎగ్జామ్స్ ఉన్నాయి 15 రోజుల్లో. నాకు సినిమా చూడాలి అనిపిస్తుంది. నాకు సినిమా చూడాలి అనిపించింది ఎవరికి? మనసుకి. ఎవరికి? మనసుకి. నా బుద్ధికి ఏం చెప్తుంది? అరే ఎగ్జామ్స్ టైం రా, ఇది టైం తక్కువగా ఉంది, ఇప్పుడు సినిమా చూసి 4 గంటలు టైం వేస్ట్ చేస్తే నీ టైం వేస్ట్ అయిపోతుంది, ఎగ్జామ్స్ కి ప్రిపరేషన్ కష్టమైపోతుంది, ఇప్పుడు సినిమా చూడటం కరెక్ట్ కాదు అని నీకు వివేచన చెప్తుంది. నీ బుద్ధి వివేకాన్ని చెబుతాయి. ఎస్ ఆర్ నో? మనసు ఎవరి చేతిలో ఉండాలి? బుద్ధి చేతిలో ఉండాలి. బుద్ధి చేతిలో ఉండాలి. ఆ రథం మీద ఉండే అర్జునుడు ఎవరంట? మనలో ఉన్న ఆత్మ, జీవాత్మ, ఒక జీవుడు యొక్క ఆత్మ. నేను అంటే ఎవరు? చెప్పండి. నేను అనండి అందరూ. నేను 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 మంచివాడిని, నేను మంచిదాన్ని. ఎస్, ధైర్యం సరిపోట్లే కదా, అంత పెద్ద మాట ఎట్లా నాలు సార్? నేను అనండి. నేను అంటే ఎవరు? ఏది నేను అంటే ఎక్కడ? వాట్ ఈస్ నేను? నేను అంటే ఎవరు? ఈ తల, ఈ బాడీ, ఈ హ్యాండ్స్ అండ్ లెగ్స్, ఇదా నేను? ఇదే ఒక